춤을 추면 뭔가 재밌고요 자신감이 생겨요 친구들도 많이 사귀고 출 때가 행복해요 행복해요 행복하고 즐거워요 아드렐린이 분비돼서 행복하더라고요 춤을 추면 기분이 좋아져요 기분이 좋아지는 것 같아요 땀이 나는 그 기분이 정말 좋습니다 기분이 좋아요 기분이 업되고 뭔가 좀 살아있다는 느낌 맑고 상쾌한 기분이 들어요 상쾌합니다 그냥 에너지가 막 그냥 뿜뿜 제가 살아있는 느낌 춤 속에 들어가는 그 순간이 제일 행복합니다 춤을 추면 신나니까요 춤을 추면 가장 신이 나요 즐겁고 신나요 신나고 재밌어요 춤을 추면 스트레스도 풀려요 일단 스트레스가 해소가 되고 젊어지는 기분이 들고 스트레스도 해소되고 기분이 좋습니다 스트레스가 팍 풀립니다 일단은 살 빠지고 스트레스도 풀리고 뿌듯해요 몸도 관리도 되고 운동도 되고 살이 빠지는 것 같아요 건강해지는 것 같아요 저절로 어깨가 어슥어슥하고 뭔가 활력소가 생기는 것 같아요 에너지가 생겨요 오늘도 뭔가를 했다라는 즐거움이 있어요 11장에서 지으면 재밌어요 어떤 게 잘 맞으면 기분이 좋아져요 조금 가족들하고 진해지는 느낌 즐거워요 재밌고 행복해요 저에게 춤은 과거의 추억을 소환하는 것 같습니다 나에게 춤은 설렘이다 인생이요 나에게 춤은 인생이다 도전이다 희생이다 기분 전환이다 스트레스 해소다 나에게 춤은 자신감이다 풍이다 가족을 지켜주는 힘인 것 같습니다 나에게 춤은 에너지다 에너지다 활력입니다 제 삶의 히어로고 비타민입니다 생활의 활력소이다 나에게 춤은 사랑이다 나에게 춤은 한상이다 나에게 춤은 금이다 나에게 춤은 춤은 기쁨이다 기쁨이다 기쁜 마음이다 나에게 춤은 즐거움이다 즐거움이다 나에게 춘세요 나에게 춤은 행복이다 행복이다 나에게 춤은 행복이다 나에게 춤은 행복이다 다음 영상에서 만나요